స్కందధరో ధుర్యో వరదో వాయువాహనః వాసుదేవో బృహద్భానుర్ ఆదిదేవః పురందరః. ఓం స్కందాయ నమః. ఓం స్కందధరాయ నమః. ఓం ధుర్యాయ నమః. ఓం వరదాయ నమః. ఓం వాయువాహనాయ నమః. ఓం వాసుదేవాయ నమః. ఓం బృహద్భానవే నమః. ఓం ఆదిదేవాయ నమః. ఓం పురందరాయ నమః. స్కందః రాక్షసులను నశింపచేయువాడు. స్కందధరః కుమారస్వామి తానే అయినవాడు. ధుర్యః లోకముల భారమును వహించేవాడు. వరదః కోరికలను తీర్చువాడు. వాయువాహనః జగత్తునకు ప్రాణమైన వాయువును వీచునట్లు చేయువాడు. వాసుదేవః ప్రపంచమునంతటినీ తనయందు వసించునట్లు చేసి కాపాడువాడు. బృహద్భానుః అంతటా వ్యాపించిన కిరణములు కలవాడు. నిత్య ఉజ్వల స్వరూపుడు. ఆదిదేవః ఆది అయిన దేవుడు. కారణభూతుడు. పురందరః అసుర పురాలను జయించినవాడు. పురుడను రాక్షసుని చంపినవాడు. విష్ణువు రాక్షసులను నశింపజేయువాడు. కుమారస్వామి తానే అయినవాడు. లోకాల భారాన్ని వహించేవాడు. కోరికలను తీర్చువాడు. జగత్తుకు ప్రాణమైన వాయువును వీచునట్లు చేయువాడు. ప్రపంచమంతటినీ తనలో వసించునట్లు చేసి కాపాడేవాడు. అంతటా వ్యాపించిన కిరణాలు కలిగిన వాడు. ఆదిదేవుడు అన్ని కారణాలకు మూలమైన వాడు. అసురుల పురాలను జయించిన వాడు. రాక్షసుడైన పురుడిని సంహరించిన వాడు. ఈ శ్లోకం భక్తితో నిత్యం జపిస్తే శారీరక, మానసిక మరియు ఆధ్యాత్మిక శ్రేయస్సు, శత్రు వినాశనం, విజయం లభిస్తాయి. వాయువును నియంత్రించే శక్తిగా ఉన్న విష్ణువు స్మరణ వల్ల శ్వాస సంబంధిత ఆరోగ్య సమస్యలు తగ్గుతాయి. స్కందధరో ధుర్యో వరదో వాయువాహనః వాసుదేవో బృహద్భానుర్ ఆదిదేవః పురందరః. ఇలాంటి మరిన్ని శ్లోకాల కోసం ఛానల్కి సబ్స్క్రైబ్ చేయండి. మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. ఓం నమో నారాయణాయ.